ރަސްމީކޮށް ރާއްޖެއަކީ އެންމެ ވަރިގިނަ ގައުމުގެ ގޮތުގަ ދުނިޔޭގެ ރެކޯޑް ފޮތަށް ނޭރި ކަމުގަ ވީނަމަވެސް، ރާއްޖެއަކީ އެންމެ ވަރިގިނަ ގައުމުގެ ގޮތުގަ މިހާރު ވަނީ ލޭބަލް ކުރެވިފަ. ފެމިލީ ކޯޓުން އާއްމުކޮށްފައިވާ ވޭތުވެދިޔަ އަހަރުގެ ކައިވެންޏާ ވަރީގެ ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، މިދިޔަ އަހަރު 5488 ކައިވެނި ރަޖިސްޓްރީ ކުރެވިފަވޭ. އެއީ ފެމިލީ ކޯޓުގަ ރަޖިސްޓްރީ ކުރެވުނު 2304 ކައިވެންޏާ، މެޖިސްޓްރޭޓް ކޯޓުގަ ރަޖިސްޓްރީ ކުރެވުނު 3184 ކައިވެނި. މި ތަފާސް ހިސާބުތައް ދައްކާ ގޮތުން މިދިޔަ އަހަރު އެކަނިވެސް 3417 ވަރި މިވަނީ ކޯޓުތަކުގަ ރަޖިސްޓްރީ ކުރެވިފަ. މިއީ 2015 ވަނަ އަހަރަށްވުރެ 59 ވަރީގެ މަދުވުމެއް. 2015 ވަނަ އަހަރު ރަޖިސްޓްރީ ކޮށްފަވަނީ 3358 ވަރި. 2016 ވަނަ އަހަރު ރަޖިސްޓްރީ ކުރެވުނު ވަރީގެ ތެރެއިން ފެމިލީ ކޯޓުގަ ރަޖިސްޓްރީ ކޮށްފަވަނީ 1341 ވަރި. އަދި މެޖިސްޓްރޭޓް ކޯޓުތަކުގަ 2076 ވަރި ރަޖިސްޓްރީ ކޮށްފަވޭ. މީގެ އިތުރުން މިއަހަރުގެ މިހާތަނަށް ބަލާއިރު 1470 ވަރި ރަޖިސްޓްރީ ކޮށްފަވާ ކަމަށް ފެމިލީ ކޯޓުގެ ތަފާސް ހިސާބުތަކުން ދައްކާ. ފާއިތުވި އަހަރު ގިނައިން ވަރިވެފަވަނީ 26 އަހަރާ 39 އަހަރާ ދެމެދުގެ އުމުރުފުރާގެ މީހުންކަން ފާހަގަކުރެވޭ. ކައިވެނީގެ ގުޅުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ މާތް ގުޅުންތަކުގެ ތެރެއިން ގުޅުމެއްގެ ގޮތުގަ ކަނޑައަޅުއްވާފައިވާ ގުޅުމެއް. ކައިވެނީގެ މަޤްޞަދު ކަމުގަ ވާންޖެހޭނީ ތިމާމެން އެކަމަށް ތަޞައްރަފު ފުދި، ރަނގަޅު ދިރިއުޅުމެއް ހޯދާ، ހެޔޮލަފާ ދަރިފަސްކޮޅެއް ބިނާކުރުންކަން ކައިވެނިކުރާ ކޮންމެ ދެމީހަކުވެސް މިއަދު ޤަބޫލުކުރަންޖެހޭ. ކުޅޭ ކުޅޭ ކުޅިވަރެއްގެ ގޮތުގަ ވަރި އަދި ކައިވެނި އިތުރުވެގެންދާ ކަމީ، މިއަދު އަޅުގަނޑުމެން ކޮންމެ ދިވެއްސެއް ވެސް އެކަމަށް ދެރަވެ، ހިތާމަކުރަންޖެހޭ ކަމެއް. ސަބަބެއް ނެތިއެއް ނޫން. އާއިލާއެއް ރޫޅުމުން ބިކަވެގެންދާ އާއިލާތައް ވެސް މި އަންނަނީ ދުވަހެއް ދުވަހެއްގަ އިތުރުވަމުން. އާއިލާއެއް ރޫޅުމުގެ ސަބަބުން ހަމައެކަނި އަސަރުކުރަނީ އަންހެން މީހާ ނުވަތަ ފިރިހެން މީހާ އެކަން ނޫން. އާއިލީ ގުޅުން ކެނޑުމުގެ ސަބަބުން އެންމެ ބޮޑު މައްސަލައެއް ދިމާވާ އެއްބަޔަކީ ދަރިން. މިކަމުގެ ސަބަބުން ދަރިންނަށް ދޭންޖެހޭ ތަރުބިޔަތު ރަނގަޅަށް ނުދެވި، އެކުދިން މުޖުތަމަޢުގަ ގިނަވެގެންދާ ދިއުމަކީ ވަރަށް ގިނަ ފަހަރު ދިމާވާ މައްސަލައެއްކަމަށް ގިނަ ބަޔަކު ދަނީ ފާހަގަކުރަމުން. އެހެންކަމުން މިކަންކަން ހައްލުކުރުމަށް ދެމަފިރިން އެކުގަ މަސައްކަތްކުރަންޖެހޭ.